CG는 바이폴라하고 유니폴라가 있는데, 바이폴라라는 것은 오른쪽 팔에서 왼쪽으로 가는 그 전력으로 직접 하는 것을 갖다가 왼쪽 팔 끝에다가 플러스 도자를 놔가지고 이 플러스 도자로 오는 그 전기 측을 라이트 아트룸에서 그 레프트 아트룸 오는 걸 직접 하는 것을 리드완이고, 그 리드완에서 이제 왼쪽 팔에서 왼쪽 다리로 가는 것이 그 리드 3라고 해서 1 플러스 3는 벡터 합이 2가 되고, 이 2가 가는 방향은 레프트 렉으로 간다. 왼쪽 다리로 가고, 이것이 바이폴라고, 유니폴라라고 하는 것은 오른쪽 팔을 왼쪽 팔을 들었을 때 나오는 걸 AVR, AVL 다리를 모은 걸 갖다가 AVF라고 한다. 이때 뭐 AVR은 그 리드 2하고 반대이기 때문에 P하고 Q에서 그 반대쪽으로 가는 것이 됐을 때는 이것이 정상파가 되는 것이고, 그 체스트 리드 V부터 6가 있는데 V1은 오른쪽에 있으니까 그 라이트 아트리움하고 라이트 그 벤트리클에서 오는 파가 적으니까 그 R가 작다. 그 6로 갈수록 그 R은 점점 커지고, 왜냐면 레프트 벤트리클로 가니까 레프트 벤트리클이 이제 그 근육이 많으니까 R은 커지고 S는 그 점점 더 작아지게 되는 것이 정상파로 보면 된다. 카디오가 아웃풋가 떨어지는 것은 이제 실제 그 프리로드가 있어가지고 그 블리딩 같은 그 볼륨이 떨어지는 경우가 있고, 포스트로드처럼 뭐 혈관이 마취 혈관이 늘어나가지고 이렇게 떨어지는 경우가 있고, 그 카이네틱이 있는데 그 하이포카이네틱 말 그대로 이제 들뛰는 것이고, 하이페로카이네틱 뛰는 것 같지만 사실 이것은 무늬만 뛰는 것. 하이포일 때는 그러니까 하트레이트를 올려주기 위해서 베타 아고니스트를 써야 된다. 핀프레트라든가 이스프레트 같은 베타 아고니스트라든가 혹은 또 비타민 인트로피 같이 강심제를 써가지고 하트를 잘 뛰게 해야 되고, 베타만 실렉티브. 하이페르처럼 무늬만 빨라빨라 뛰는 것 같은 경우는 좀 이걸 줄여줘야 된다. 예, 그러니까 이제 뭐 베타 안타고니스트, 예를 들어서 뭐 프로파놀이라든가 아토놀 같은 건데, 프로파놀은 그 아스마를 이렇게 일으킬 수가 있다. 기관지도 줄여주니까 그 방지하기 위해서 이제 아테놀 계통을 해서 비소프롤, 에스몰롤 같은 약을 베타1 실렉티브 안타고니스트. 아테를 좀 이렇게 코로나리 아테의 그 혈액을 좀 적게 해가지고 뛰는 것을 막아줘야 된다. 안타고니스트 베타1. 하이포카이네틱, 불뛰는 것에 예를 들 것 같으면은 슈도 벤트리큘러 타키카디아처럼 그 울프 파킨슨 파이트 신드롬에 의해 가지고 그 부전도로가 있는데 AV 노드가 깨진 경우다. AV 노드가 깨져서 기준선에서는 변화가 크게 뭐 변동이 없으나 R가 불규칙한, 거리가 불규칙하게 혈에서 이렇게 벌어진 경우를 갖다가 휴도 벤트리큘러 타키카디아라고 하는데, 이것은 달리다가 갑자기 박 쓰러지는 경우가 있다. 이런 애들은 그러니까 하트레이트가 이제 안 뛰는 것과 똑같으니까 핀프로테놀, 이스프로테놀 혹은 도부타민 트로복스에서 잘 뛰게 한다든가, 베타 아고니스트, 혹은 뭐 클래스 1 1A 소듐을 갖다가 디폴라이제이션 시키는 것을 이렇게 좀 방지하게 된 퀴니딘 프로카이나마이드 디소프레미드 같은 것을 써도 좋다는 것이 되고, 이와 같이 하트레이트 떨어뜨리는 것은 큐티 현상증을 일으키는 그 질환들이 예를 들어서 뭐 세레브럴 인팍션이 있다든가, 브레디카디아가 있다든가, 천천히 뛴다든가, 혹은 또 포타슘이 이렇게 적다든가, 혹은 클래스 1의 부작용으로 인했을 때도 하이포카이네틱에서 베타 아고니스트를 써야 될 것이고, 반대적으로 하이테카이네틱에서 무늬만 뛸 때에는 예를 들어서 뭐 선천성 큐티 현상증으로 해가지고 수업 중에 꾹뻑뻑 졸다가 이제 갑자기 쓰러지는 경우가 있는데, 스트레스가 엄청나가지고 사실은 막 뛰는 경우다. 무늬만 뛰는 것이 그래서 로마나드 신드롬이라고 하는데, 이런 경우는 이제 이것을 줄이기 위해서 베타 안타고니스트, 프로파놀이라든가 혹은 또 아테놀 계통이 좋다. 천식에도 쓸 수 있으니까. 그리고 이제 스테미가 와서 스트레스를 받아가지고 하트가 이제 어떤 로드를 좀 줄여야만이 조직 손상이 없게 되기 위해서 이제 역시 베타 블로커 써야 되고, 또 좀 다른 경우지만
오브스트럭티브 카디오마이오패스처럼 그 근육이 많은 경우에 이런 경우에 이제 어떤 수술 같은 가운데 강심제로다가 그래서 어떤 뭐 도프타민 인트로프스를 썼을 때면은 이것이 시스톨릭 때 세먼등에 의해 가지고 그 에어타로 나오는 혈액이 작아지게 되면 이제 카디악 그 아웃풋가 떨어지기 때문에 싱코프가 빠질 수가 있다. 이런 경우에도 이제 빨리 뛰는 걸로 판단을 해가지고 이제 그걸 좀 로드를 좀 줄여줘야 되는 것이고 여기서 이제 그 소아의 3대 질환이 다 나왔는데 방금처럼 그 하이퍼트라고피스 카디오마이오패스라든가 혹은 또 선천성 큐티 현장이죠. 로마나드 신드롬, 수흡중급부 복종 경우라든가 혹은 또 달리다가 쓰러지는 경우 이제 하트레이트가 좀 들뛰는 거지. 슈도 벤트리큘러 타키카디아 이 세 가지가 다 나오는 것이고 이건 큐티 그냥 연장증이다. 이건 방금 얘기했듯이 그 슈도 벤트리큘러 타키카디아는 달리다가 쓰러지기 때문에 하트가 안 뛰는 것 같으니까 뭐 빈프로틴이라든가 혹은 또 베타 인트로프스 쓴다고 했다. 베타 우선 원 AV 노드가 아고니스트. 깨져가지고 리엔트가 마음대로 되는 것이고 이제 근데 AV 노드가 안 깨져가지고 리엔트가 정확하게 나타나면서 RR-가 짧아지면서 그리고 또 많고 짧아지는 것은 이제 파가 많고 타키카디아가 벤트큘러 타키카디아 생기고 역행성 그 피파 그러니까 이제 리엔트리가 되면서 이제 피파가 아래부터 올라가니까 이런 걸 갖다가 페록시스멀 슈퍼라 벤트리큘러 타키카디아라고 한다. 월프 파킨슨 파이드 신드롬에서 온 건데 이분은 안 깨졌기 때문에 이런 경우는 격리할 때는 클래스 1을 쓰지만은 좀 심할 때는 이제 AV 노드를 차단하기 위해서 저혈압인 사람하고 고혈압인 사람에 따라서 이 저혈압인 사람한테는 혈압도 좀 올려주니까 디기탈리스를 써가지고 엔비디아 시스템도 이렇게 크게 엔드레스폼을 크게 해야 하면서 하트레이트를 줄여주는 디기탈리스를 쓰고 AV 노드도 차단하고 그러면 이제 고혈압인 사람은 혈압을 좀 줄여드리니까 그 칼슘 채널 아고니스트가 아니고 안타고니스트 이번에는 디기탈리스는 아고니스트고 안타고니스트는 베라팜을 대대면 써가지고 코라티닌아트를 좀 줄이면 그 AV 노드도 차단되면서 하트레이트 좀 떨어지게 된다. 그리고 뭐 이제 그 코로너리 아터리를 줄여주는 그 베타 베쿠스도 좋고 또 이 너브 계통이니까 이제 또 역시 그 컨번 캐로티드 아터리 마사지 해가지고 그좀 한다든가 혹은 또 발살바 매뉴얼을 해가지고 이 두 가지는 콘번이라든가 발살바는 그 파라심퍼세틱을 활성화해가지고 잠자는 모드 그 심퍼세틱을 갖다가 억제하는 것으로 볼 수가 있겠다. 잠자는 모드 아트로핀 같은 효과 반대 아트로핀은 잠자는 걸 깨우는 거고 여기서 이제 페럭시멀 슈퍼벤트리칼 WPW에서 AV노드가 안 깨진 경우고 그다음에 이제 슈도 벤트리클러 타키카디아는 AV노드가 깨진 경우를 말하는 것이고 이 울프 파킨슨 파이드 신드롬의 그러면 부전도로가 미트럴 밸브에 있느냐 트리커스 밸브에 있느냐 혹은 가운데 있느냐 볼 때 미트럴 밸브에 있으면 먼저 미트럴 쪽으로 갔다가 그 왼쪽으로 가니까 V1에서 RR가 나타나는 것이고 트리커스에 이제 그 캔트 소리 있을 때는 V1에서 그 에스파가 길어지고 가운데 있으면 그 가운데가 되는 것이다. 이처럼 벤트리큘러 타키카디아라고 하는 것은 기준수는 일정한데 벤트리큘러 타키카디아는 그 RR가 또한 그 일정하면서 벤트리큘러 타키카디아라든가 슈도 벤트리큘러 타키카디아 같은 경우는 이 QRS하고 T파의 균형이 가능하다. 구별이 안 되는 것이 이제 벤트리큘러 플러터 바이브레이션, 토로사데시프로이트라고 하는데 이런 그 벤트리큘러 타키카디아가 많이 생기는 그 이유는 근데 이제 엔도카디아이티스, 미트로벨라든가 이런 데 문제가 있는 경우, 마이오카디스 근육에 문제가 있다든가 온콜로지로다가 플라크로스마이트가 이제 피티트리라든가 혹은 또 아드레나그란디 있다든가 거기서 많은 카테코라인이 나올 경우 사이토톡시코시스, 그다음에 마이그레인이라고 하기도 하고 그다음에 이제 또 세파트 같은 경우라든가 혹은 또 방금 얘기했던 이제 WPW에서 그
슈도 벤트리클 타키카디아든가 슈도 벤트리클 타키카디아 이런 경우에도 벤트리클 타키카디아를 해서 이런 환자들은 의식이 있으면 우선 리도케인 클래스 1B를 소디움을 갖다가 디프레션으로 나가주기도 하고, 그다음에 싱코프가 되어서 환자는 즉시 이제 카디악 디파이브레이터를 250 정도 줘야 되고, 벤트리클 타키카디아는 그래도 좀 QRS하고 T를 구분이 가능하지만 그 구분이 안 되고 R-R'도 일정하지 않은 거리가 일정하지 않은 것이 벤트리클러 파이브레이션, 벤트리클러 플러터인데, 그래서 무리만 뛰는 것이다. 싱코프가 될 수가 있는데 즉시 이제 카디악 디파이브레이터를 250 정도 하고 깨어나면 예방적으로 리도케인을 해야 된다. 그리고 이제 브로가다 신드롬이라 해가지고 돌연사하는 경우가 있는데, 이런 환자는 갑자기 벤트리클러 파이브레이션이 될 수가 있으니까 ICD가 필요하다. 이제 이식형 재세동기인데 인트라 플란테이션 카디오포르타 디파이브레이터라고 한다. 이런 사람들은 라이트 번들 브랜치 브로커 같은 것이 V1-3에서 SD가 RR 형태로 나타나는 것이다. 그래서 이제 어리스마를 크게 분류할 때 QRS가 정상이냐 아니면 넓어졌냐, 그 다음에 정상인다 하더라도 베이스라인하고 R 길이가 일정한 것이 PAT인가, PAT하고 SAT 슈프라벤트리큘러 타키카디하고 일정하지 않은 것이 아티리얼 파이브레이션이며, 넓어진 것, QRS 넓어진 것이 QRS하고 T가 구별이 가능한 것이 벤트리큘러 타키카디아, 슈도 벤트리큘러 타키카디아면서 QRS하고 T하고 구별이 안 되는 것이 벤트리큘러 플러터 바이브레이션, 토로사 대시 포인트 해가지고 토로사 대시 포인트 같은 사망으로 이제 이어지는 것이고, SA 노드에서 전기 시작돼가지고 AV 가서 이제 레프트 벤트리클을 작업하겠는데, SA 노드에서 나오는 전기가 생산되는데, 이 전기가 잘 생산돼야 되는데, SA 노드에서 이제 생산되는 것이 느리면은 300, 150, 100, 75, 60, 50, 40은 없고 35가 되는데, 이렇게 50 이하로 떨어질 수가 있다. 이걸 SA 노드의 브레디카디아 성이라고 하는데, SSS 너무 떨어지면 이제 물론 사이너스 신드롬 이런 경우에는 인공 심장박동기를 쓰기도 하고, 또 아트로핀 같은 걸 쓰는데 일시적인 효과고, 그다음에 사이노 아트리얼 블록이라는 것이 있다. 이것은 피파가 SMD가 뛰어 있는데 안 뛰는 경우다. 중간에 또 빠지는 경우가 있고, 그다음에 타키브레디 신드롬이라는 것은 빨리 피파가 나타났다가 또 천천히 나타났다가 하는 것이고, 7초 이내에 자동 동조율이 돌아와야 되는 것이다. 그래서 이제 히스토그램을 볼 것 같으면 카테터를 갖다가 이제 심각 내광이 나와가지고 AHV라고 해서 이제 아까 말했듯이 SA 노드가 시작되는 데부터 H까지가 2.5 칸이니까 100 플러스 50 해가지고 150이 되는 것이고, 또 H에서부터 V파가 되는 데까지가 50인데, 이것이 200인데 220이 될 때 프라이머리 AV 블록이라 가지고, 그러니까 PQ파가 상당히 이제 길어져 가는 것. 5칸 이상. AV 프라이머리 블록이라고 하고, 근데 이제 모비지완화가 중요한데, 모비지완이라고 하는 것은 PQ파가 점점 길어지다가 QRS가 안 나타나는 것이고, 모비지2라는 것은 PQ 연장도 없이 갑자기 QRS가 사라지는 것을 말하고, 2대1 블록이라는 것은 P파가 두 개 뛸 때 QRS파는 안 한갑뛰는 것을 말하는 것이고, 세컨드 디그리 AV 블록 서드 AV 블록이라고 하는 것은 P판 P파 될 때고 Q판 Q파 될 때는 것으로서, 아까도 말했지만 이제 브레디카디아 했을 때는 심방전도 쓰고, 그다음에 데그리 2, 그러니까 이제 모비지1이나 2 이상 될 때는 아트로핀 같은 것을 길어지다가 혹은 갑자기 써봐야 일시적으로 효과가 있는 것이고, 심장박동기는 벤트리클만 페이싱하는 것이 있고, VVI라고 하고, DDD라고 하는 것은 아티리얼 벤트리클 다 이렇게 자극을 주는 것인데, 페이싱 페일러라는 것은 스파이크는 오는데
심질이 수축이 안 되는 것이고, 센서링 페일이라는 것은 너무 빨리나 너무 늦게 그 스파이크가 잘못 가는 거. 제멋대로 스파이크가 생긴다. 말이요. 그래서 이제 한 번 더 그 심장약을 어리스메리아 약을 분리할 것 같으면 클래스 1이라는 것은 소디움이 폴라리제이션 되는 것을 때 그 약으로서 이제 킨프로틴에서 키니딘, 프로케이나마이드, 디소프라미드, 그다음에 1A9, 1B 리도케인이라고 하는 식까지 있고, 신경이 그 소듐이 들어가고 그 포타슘이 나와야 그 전류가 생기는 것이다. 근데 그것을 막아준다. 한마디로 그 전류가 안 생기게 하는 심장의 그 신경을 이렇게 흥분을 갖다가 이제 막아주는 것이고, 클래스 2라는 것은 그 베타 차단제가 그 베타 차단제는 그 프로파놀 아테놀을 드는데 천식에 영향을 주니까 그 아테놀처럼 그 비서폴이라든가 에스몰롤이 좋고 천식에 영향 안 주니까. 클래스라고 하는 것은 뭐 칼슘 첨말, 포타슘, 중심성으로 해가지고 클래스는 포타슘 채널 브로커가 돼가지고 아미오다람과 솔탈롤이 있고, 탈롤. 클래스 4에 이제 칼슘 채널 브로커에서 칼슘 채널 브로커의 그 중심성 그 베라팜에 대체점이 있다는 것을 알면서 이때 브로커에 반대되는 그 아곤스트도 이제 이라면서 공부했다. 그런 것들을 줄여주는 거. 콜레스테롤 너무 많이 쓰여서 용량이 많을 때는 PAT가 페록시시멀 아테리얼 타키카르디아라는 쓰는데, 이것은 그 피파가 그 알파 사이에 높은 게 나타나는 것으로서, 그러니까 R 다시 사이에 높은 픽대가 나타나는 것을 용량을 좀 이렇게 줄여주던가 교체를 해야 되는 것이고, 그러니까 이제 이것은 아테리얼이 이제 이렇게 많이 뛰는 것을 나타내는 것이고, 피파. 아테리얼 파이브레이션이라는 것은 아테리얼이 많이 뛰긴 뛰는데, 더 많이 뛰는 거. 아테리얼 플로터라는 것은 많이 뛰긴 뛰는데 기준선도 일정하고 그 R 다시의 거리도 일정하고, 다만 그 피파가 많아지는 것을 아테리얼 플로터라고 하는 것이다. 그럼 아테리얼 파이브레이션이라는 것은 기준선도 왔다 갔다 하고 R 다시도 이렇게 그 변화가 많은 것으로서, 거리도. 되게 이제 이런 경우는 그 디지털을 써가지고 엔드 시스템 볼륨을 커가지고 하트레이트를 줄여주는 방법을 쓰게 되는데, 또 클래스 1을 쓰던가 해가지고, 이런 경우는 그 정상인 나이 든 사람한테 나타날 수가 있고, 특히 이제 고혈압이 있다든가 하이퍼사이로이즘이라든가 또 스테미에 의한 경우가 나타날 수가 있고, 근데 이제 머슬이 그 많아진 그 하이퍼트로피카빈만이 아니고 딜레이트가 됐을 때 나타나고, 또 미트럴 밸브가 뭐 스테노시스 그런 것이 있을 때 나타난다. 그리고 이제 ASD 같은 경우도 나타나게 되는 것이고, 이런 경우는 정체가 될 수가 있으니까 이제 되게 스럼버스가 생겨가지고 뭐 세레브린 파티션, 그다음에 또 심코프 심할 경우는 또 그다음에 아티큐 디소더, 그다음에 헤미파레스, 체스트 페인도 커핑도 그러는데, 디지털리스하고 이제 클래스 1을 쓴다고 했는데, 이건 그 스럼버스를 없애기 위해서 그 아스피린하고 아파린을 일정 밀리그램 이상을 이제 이렇게 투여한다고 했다. 그 PAC하고 PVC가 있는데, 한마디로 이제 아트리움에 에토픽이 있는 것이고 벤트리클에 에토픽이 있는 것인데, 아트리움에 있는 거 갖다가 PAC라고 해서 프리머처 아트리얼 컨트랙션, 벤트리클을 갖다가 PVC, 프리머처 벤트리클 컨트랙션이라고 한다. 아트리움의 어느 부분에서 PAC가 나타나게 되면은 그 PQRST에서 T 다음에 일정한 시간이 지난 다음에 다시 P가 나타나는데, P가 앞으로 당겨져 오는 것이다. 그래서 PQRST가 끝나자마자 다시 또 P가 나타나는 것으로서, 이런 경우는 아트리움에 문제가 있으니까 이때는 근육 이렇게 칼슘 채널 브로커를 써가지고 베라파멘티칼을 써가지고 에이블노드를 좀 억제해 주는 것도 좋고, 그다음에 추가로 뭐 클래스 1이나 클래스 2를 써도 좋다. 근데 이제 PVC라고 하는 것은 벤트리클의 엑토픽이 생긴 프리머처 그 컨텍션으로 해가지고, 이것은 이제 그 PQRS T 다음에
일정한 시간이 진 다음에 P가 나타나는데 P가 나타나는 게 아니라 아주 상당히 큰 QRS가 벤트리클 이제 프리머처 되시니까 벤트리클이 그 R파가 R-가 R가 크고 R가 작아지는 그 라이트 밴드 브런치코나 밴드 브런치코보다 더 반대적인 현상이 나타나게 된다. 그래서 그 QRS가 2 이상 훨씬 되는 거 높은 파가 나타나게 되는데 이것이 뭐 1분에 3번 그러니까 하루에 500번 이상 될 때 이제 판단해가지고 찾아가지고 이 장소를 기저주는 것이 좋다. 그리고 이제 아트리얼 에 있는 그 엑토픽 프리모처 아트리얼 컨트랙션에서는 메로파밀트제즘 같은 칼슘 채널 중심성을 썼는데 벤트리클 같은 경우는 베타관스티브 브로커 아테놀 같은 걸 써가지고 에스몰 그러니까 소프를 써가지고 너브를 이렇게 차단해 주는 게 좋을 것 같고 그래서 완스리를 뭐 이렇게 추가적으로 써도 좋다고 볼 수가 있겠다. 좀 나이가 들은 그 여자들이 체스트 페인도 하고 디스프니아도 호소하고 싱코프도 올 수가 있는 경우 이 케이지를 해보면 되게 이제 프라이머리 이제 펄머리 하이퍼텐션이 올 수가 있다. 그래서 그 펄머리에 이제 하이퍼텐션이 오게 되면은 가장 먼저 영향을 미치는 것이 라이트 아트리움하고 라이트 벤트리클인데 라이트 벤트리클이 상당히 하이퍼트로피해야 되니까 V1에서 알파가 커지고 라이트 아트리움도 역으로 올라오니까 리드 2에서 P파가 상당히 피크하게 올라가게 되고 그러면 수술 같은 거 하다 보면 그 엠볼리즘이 뭐 기름이라든가 혈전, 공기 같은 것이 펄모로리 쪽으로 들어가게 되는데 펄모로리 문제가 있는 거니까 그 리드 1 같은 것에 보면은 오른쪽에 펄모로리가 그 라이트 아트리움과 라이트 벤트리클 문제가 있으니까 리드 1인 오른쪽에서 왼쪽으로 가는 거니까 그 에스파가 툭 빠지고 리드 3에서도 보면은 이것이 이제 오른쪽에 문제가 있으니까 그 스테미의 올드처럼 그 Q파하고 T가 인버스가 된 것이 보이고 그 V1에서 보면은 그 오른쪽에 문제가 있으니까 알파가 상당히 커지는 것이고 V1, 3에서 T파도 인버스가 된 것을 볼 수가 있고 COPD라든가 펄모너리 그 파이브로시스 섬유증이 있을 때는 역시 이것이 라이트 아트리움, 라이트 벤트리클 문제가 있으니까 V1에서 알파가 커지고 V6에서 S파가 커지면서 V2, 리드 2에서는 그 피크가 올라가고 그다음에 이제 하이퍼사이드를 갖다 사이드 톡시코시스라고 하는데 이런 경우는 SA 노드성 그 타키카리아가 나타난다. 그리고 이제 하이퍼사이드 이럴 때는 그 볼테이지가 좀 적고 에퓨전 같은 것이 나타나고 사르코이드시스 같은 것이 그 심근에 있을 때는 그 AV 블록이 된다. 블록이 돼가지고 뭐 심할 때는 이동 이상 심한 블록 같은 경우는 인구 심장박동이나 아트로피 같은 걸 써야 된다. 구시적으로 이제 우리가 디멘치아에 쓰는 것은 사이르코이도시스가 아니고 베타 아밀로이드가 이제 침착된 것이고 테트롤리 펠로트도 이제 ECG 보면은 이 특징 중에 하나가 라이트 벤트리클 하이퍼트로피니까 라이트 벤트리클이 하이퍼트로피면 이제 그 V1에서 그 알파가 커지는 것이 보이고 동시에 이제 벤트리클 세플 디펙트도 있고 펄모너리 밸브 스테노시스 펄모너리 하이퍼텐션이 있으니까 뭐 거꾸로 와가지고 라이트 벤트리클인가 그 라이트 아트리움도 커지니까 리드 2에서 또 뭐 알파가 올라갈 수가 있는 것이다. 지금 말했던 것처럼 라이트 아트리움이 커지는 경우는 뭐 리드 2에서 그 T파가 커지고 레프트 아트리움이 커지면 그 리드 2에서 쌍봉을 하고 V1에서는 이상성 그 바이폴라로 돼가지고 이걸 갖다가 이제 미트럴 밸브에 문제가 있을 때에 레프트 아트리움이 커질 수가 있는데 P 미트럴 하고 P 펄모라는 것은 뭐 펄모널 하이퍼텐션이라든가 ACD 같은 것이 있어가지고 라이트 아트리움이 커지는 것이 말하는 것이고 그 포타슘이 많을 때하고 적을 때, 칼슘이 많을 때 적을 때, 어떤 그 리버에 헤파타이티스가 생기면 포타슘이 상당히 많아지는데 이런 경우는 원래 그 QRS가 2칼인데 이것이 더 짧아지면서 P파가 피크하게 올라가게 텐트처럼 올라가게 될 수 있고
또 어떤 경우 복다심이 너무 이렇게 많이 없어지는 그 다이어틱을 썼을 때는 이 QT가 이제 상당히 길어진다는 것을 기억해야 된다. 칼슘이 많아질 때가 있고 적을 때가 있는데 이제 칼슘이 많아지게 되면은 그 QT 간격이 원래 6칸인데 이것이 이제 더 작아지고 또 칼슘이 적어질 때는 QT가 상당히 길어진다는 것을 기억을 해야 된다. 김태가 얘기한 것 중에서 뭐 산소가 부족할 때 에디마가 있어가지고 그러면 이제 액션 포텐셜이 막 변해가지고 근육에 변해가지고 어떤 현상이 되냐면 산소가 없으니까 스테미도 생길 수가 있다. 그다음에 이제 그 액토픽 아테리얼 타키카리아가 돼가지고 될 수도 있고 이런 현상이 스테미 때 그러니까 빨리 뛴다는 얘기지 그만큼. 저건 자극에도 많이 잘 뛴다. 그래서 이제 레프트 브랜치는 그 오른쪽이 그 이상이 있는 거니까 V1에서 보면 이제 끊어진 거니까 먼저 왼쪽으로 할 때 다시 이제 오른쪽으로 오게 되고 V1에서 R다시 나타나고 그 V5, 6에서는 넓은 QRS가 나타나고 레프트 번들 브랜치는 그 왼쪽이 끊어진 거니까 그 V5, 6에서 그 다음에 RR다시가 나타나고 그 안에서는 그 QRS가 넓은 것이 밑으로 빠진 게 보이게 되고 아까도 있잖아요. 라이트 벤트리클이 이제 커지면은 V1에서 R가 커지고 V6에서 S가 밑으로 빠지고 레프트 벤트를 하이퍼트로 되면 레프트니까 레프트 벤트리클이 이제 하이퍼트로 됐으니까 V6에서 이제 상당히 알파가 커지고 V1에서 S파가 상당히 밑으로 들어간다는 것을 알고 있습니다. 디지털리스의 사이드 이펙트에 가서 이제 콘케이브한 것이 ST가 나타나는데 감량할 필요는 없다. 그다음에 이제 그 에포트 행기나라고 해서 이제 아테로스콜레시스, 아테로미 삭되기 직전의 상태인데 이런 경우는 대개 이제 아팠다가 5분 휴식하면 좋아지고 그 사이에 빨리 조거싱 같은 걸 해가지고 15분 이내에 안 좋아지면 이제 임팍션으로 간다고 30초에 한 번씩, 3분에 한 번씩. ST가 상당히 디프레션이 된 것이 보인다. 확실히 되면은 그러니까 스테미가 되면은 즉각적으로 ST가 올라가고 3시간 지나면 Q가 나오고 3일이 지나면은 ST가 빠지면서 Q하고 T가 인버스가 된다 했는데 올라갈 때에서 무조건 스테미는 아니고 그 올라가서 콘케이브 하게 되는 것은 카디아이티스를 해가지고 감기에 의한 바이러스로 볼 수가 있는 것이고 열이 없을 때 열이 있을 때 이제 박테리아라든가 바이러스에 의한 마이오카디티스가 있으면은 콘케이브 하게 된다. 전체 유도가 시키엔다든가 트로포닌 같은 것이 그 변화를 일으킬 수가 있는 것을 알아야 되고 그 2, 3는 바이폴라고 이제 그 AVRF는 그 유니폴라인데 바이폴라 2, 3V는 이거 인피어리어를 나타낸다는 걸 기억해야 된다. 인피어리어 위치 아무 이상이 없이 V1, 2, 3가 떨어지면은 그 인피어리어 포스티어에 인팍션이 있다는 것이고 인피어리어는 도저히 넣을 수 없는 이상이 있으면 2, 3에서 올라가고 V1, 2, 3가 떨어지게 되고 또 레시프로컬 체인지. 이 다른 데 이상이 없는데 어떤 V1, 2, 3 어떤 그것만 ST가 디프레션 되면은 거기에 이제 엔기나 액토니가 왔다는 것을 알고 있어야 된다. 그래서 이제 T의 간격이 2.5칸이라는 거 그리고 T 2.5칸이 그 40 곱하기 100이고 그다음에 H는 그 150 위치에 있고 그다음에 TQ 간격은 5칸이고 QRS는 2칸이고 그다음에 이제 Q, TT는 6칸이라는 것을 꼭 기억하고 있어야 됩니다. 2칸, 4칸.